हरे कृष्णा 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 हरे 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 राम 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 हरे कृष्णा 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 हरे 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 राम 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 हरे कृष्णा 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 हरे राम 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 हरे कृष्णा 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 हरे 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 राम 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 हरे हरे कृष्णा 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 हरे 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 राम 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 हरे हरे इस्कान श्री श्री राधा गोविंदालయం బెంగళూరు కర్ణాటక వారి తరపున అందరికీ భగవద్గీత 18 రోజుల్లో 18 అధ్యాయాల అవగాహన క్లాసులకి అందరికీ స్వాగతం. ఈరోజు మనం 7వ అధ్యాయము జ్ఞాన విజ్ఞాన యోగం అనగా భగవద్ విజ్ఞానం గురించి చూద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश्च श्रीरूपं साग्रजातं सहगणरघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश्च. नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्ता स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशतारिणे. हे कृष्ण करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्ता राधा कान्त नमोऽस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. ఇందాక మనం చెప్పుకున్నట్లుగా అంటే నిన్న మనసు మనకి ఎప్పుడు శత్రువు అలాగే ఎప్పుడు మిత్రుడు అవుతుంది. అలాగే అష్టాంగ యోగం గురించి చెప్పుకున్నాము. లాస్ట్ శ్లోకంలో ఎవరైతే భక్తి యోగంలో ఎల్లప్పుడూ భగవంతుణ్ణి భజిస్తూ ఉంటారో వాళ్ళు యోగులందరిలో కూడా అత్యుత్తమమైన వారు అని నిన్న మనం ఆ లాస్ట్ శ్లోకంలో చూసాము. ఈరోజు 7వ అధ్యాయం చూద్దాము. హరే కృష్ణ అందరికీ. श्री भगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु. శ్రీ భగవానుడు పలికెను, ఓ పార్థ, మనస్సు నా మీదే నిలిపి నన్నే ఆశ్రయించి ధ్యానయోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను, విను. అంటే ఏంటంటే నా గురించి చెప్తాను, ఇంకా మనస్సుని సమగ్రంగా సంపూర్ణంగా నా మీద నిలుపు. ఇక్కడ తశృణు అంటే శ్రవణం, అంటే శృణు అంటే వినడం అనమాట. వినడం గురించి ఇంకా శ్రద్ధగా వినడం అనేది చాలా ముఖ్యం. నవవిధ భక్తి మార్గాలలో కూడా శ్రవణం కీర్తనం విష్ణు స్మరణం చూసాం కదా మనం. శ్రవణం అనేది చాలా ఇంపార్టెంట్, మొదటిది, అలాగే చాలా ఇంపార్టెంట్. కాబట్టి ఇంకా శ్రద్ధగా వింటూ నేను చెప్పేది ఆలకించమని చెప్తున్నారు. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయోన్యత్ జ్ఞాతవ్యమవశిష్యతే. నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానములతో పాటుగా
భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా చెప్తాను. దీనిని గ్రహిస్తే ఈ లోకంలో నీవు మళ్ళీ తెలుసుకోదగింది ఏమీ ఉండదు. ఇక్కడ ఏం చెప్తున్నారు? జ్ఞానము, విజ్ఞానము. జ్ఞానం అంటే ఏంటంటే నేను ఆత్మ, భగవంతుడు పరమాత్మ, మనం వేరు, శరీరం వేరు, ఇది తెలుసుకోవడమే జ్ఞానం. విజ్ఞానం అంటే మనకి భగవంతుడికి మధ్య ఉన్న సంబంధాన్ని ఏమిటి దాన్ని తెలుసుకోవడం. అంటే భగవంతుడి గురించి, అతని యొక్క ఐశ్వర్యాల గురించి, అతని యొక్క విభూతుల గురించి అతను చెప్తారు. అది కూడా మనం ఈ అధ్యాయంలో చూడొచ్చు. దీన్ని గ్రహిస్తే మనకి ఈ లోకంలో మళ్ళీ ఇంకా తెలుసుకోవాల్సింది ఏమీ ఉండదు. మనుష్యాణం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే యతతామపి సిద్ధానాం కశ్చిన్ మాం వేతి తత్వతః. ఎన్నో వేల మంది మనుషులలో ఏ ఒక్కడో పూర్ణత్వము కోసం ప్రయత్నిస్తాడు. అలా ప్రయత్నించి పరిపూర్ణ సాధించిన వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్నవాడు ఏ ఒక్కడో ఉంటాడు. అంటే ఇక్కడ చూడండి, రన్నింగ్ రేసులో అన్నమాట. కొన్ని వేల మంది పాల్గొంటారు, కానీ చివరికి గమ్యం చేరేది చాలా కొద్ది మందే ఉంటారు. అందరూ చేరలేరు. వారిలో కూడా ఫస్ట్, సెకండ్, థర్డ్ ఇలా వాళ్ళు ముఖ్యమైన వాళ్ళు అన్నమాట. అలాగే మనం కూడా ఏంటంటే ఈ 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి చాలా మంది ఫస్ట్‌లో అటెండ్ అవుతారు. తర్వాత ఏంటంటే కొంతమంది డ్రాప్ అయిపోతూ ఉంటారు. లేకపోతే కొన్ని కారణాల వల్ల ఆగిపోతూ ఉంటారు. కానీ మళ్ళీ వాళ్ళు ప్రయత్నం చేయవచ్చు. అలాగే ఏంటంటే చివరి వరకు ఉండేవాళ్ళు దీనిని పూర్తి చేస్తారు. ఈ జ్ఞానం అనే యజ్ఞాన్ని పూర్తి చేస్తారు. భగవద్గీత జ్ఞానం అనే యజ్ఞాన్ని. అలా ఏ ఒక్కడో ఉంటాడు. కాబట్టి భగవంతుడిని తెలుసుకున్న వాళ్ళు చాలా చాలా అరుదుగా ఉంటారు అని ఇక్కడ చెప్తున్నారు. భూమిరాపో నలో వాయుః ఖం మనో బుద్ధిరేవ చ అహంకార ఇతి ఇయం మే భిన్నా ప్రకృతిరష్టధా. భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనస్సు, బుద్ధి మరియు అహంకారము అను 8 విధాలుగా నా మాయాశక్తి విభజింపబడింది. ఇక్కడ భూమి, అలాగే నీరు, ఆకాశము, గాలి, మనస్సు, ఇవి బుద్ధి, అహంకారము అంటే ఈ పంచమహాభూతాలు, అలాగే మనసు, బుద్ధి, అహంకారం అనే సూక్ష్మమై ఉన్నారు. ఈ 8 కూడా భగవంతుని యొక్క శక్తులే. అది కూడా అంటే ఇక్కడ చెప్తున్నారు భిన్న అంటే భగవంతునికి భిన్నమైన ప్రకృతి. ఈ 8 కూడా అష్టద అంటే 8. ఈ 8 కూడా భగవంతునికి భిన్నమైన ప్రకృతి. అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతా మహాబాహో యయేదం ధార్యతే జగత్. ఓ గొప్ప బాహువులు కలవాడా అర్జున, ఇప్పుడు చెప్పింది అపరా ప్రకృతి, కానీ దానికి అతీతంగా నా పరాప్రకృతి ఉంది. అదే ఈ జగత్తు యందు ఉన్న జీవరాశులకు మూలాధారమైన జీవాత్మలను కలిగి ఉంటుంది. ఇందాక చెప్పిన శ్లోకంలో ఆ 8 ఏవైతే ఉన్నాయో భగవంతుని యొక్క అపరా ప్రకృతి. కానీ మళ్ళీ దానికి కూడా ఇంకొకటి అతీతంగా నా పరాప్రకృతి ఉందని చెప్తున్నారనమాట. అది ఈ జగత్తు యందు ఉన్న ఈ జీవరాశులు అంటే జీవులు అన్నీ కూడా, జంతువులు, పక్షులు, వృక్షములు, మనుషులు అన్నీ కూడా ఏంటంటే భగవంతుని యొక్క పరాప్రకృతి. కాబట్టి ఈ జగత్తు యందున్న ఈ జీవరాశులకు మూలాధారమైన జీవాత్మలనది కలిగి ఉంటుంది. ఏతద్యోనీని భూతాని సర్వాణీత్యుపధారయ అహం కృత్స్నస్య జగతః ప్రభవః ప్రళయస్తథా. నా ఈ 2 ప్రకృతుల నుంచే సమస్త జీవులు పుడుతున్నాయని గ్రహించు. అంటే అపరాప్రకృతి అలాగే పరాప్రకృతి. నా ఈ 2 ప్రకృతుల నుంచే ఈ సమస్త జీవులు పుడుతున్నాయని గ్రహించు. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి, అంతం కావడానికి నేనే కారణం అని తెలుసుకొనుము. అంటే అవి అన్ని కూడా భగవంతుడి నుంచే వస్తున్నాయి. పరాప్రకృతి, అపరాప్రకృతి. అలాగే అంతం కావడానికి కూడా కారణం మళ్ళీ భగవంతుడే. దాన్ని తెలుసుకోవాలని ఇక్కడ చెప్తున్నారు. మత్తః పరతరం నాన్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. ఓ ధనంజయ, నాకంటే శ్రేష్టమైన సత్యము ఇంకొకటి లేదు. ముత్యాలను హారంగా దారం కలిపి నిలిపినట్లు ఈ సమస్త జగత్తు నా పైననే ఆధారపడి ఉన్నది. ఇక్కడ అందుకే మొదటి కూడా ఓ ధనంజయ అని పిలుస్తున్నారు. ఎందుకంటే ఎప్పుడైతే వారి యొక్క సామ్రాజ్యాన్ని స్థాపించాలని అనుకున్నారో పాండవులు, అప్పుడు అర్జునుడు ధనమాన్ని అంటే అప్పట్లో ఏంటంటే ధనము, గోవులు, బంగారం ఇదంతా కూడా
సంరక్షించడానికి అర్జునుడు ఎప్పుడు కూడా అవి తీసుకురావడం, వాటిని సంరక్షించే బాధ్యతలో ఉంటూ ఉండేవాడు అనమాట. కాబట్టి ఇక్కడ అర్జునుడిని ఓ ధనంజయ అని పిలుస్తున్నారు. ముత్యాల దండలో మనకి అంటే ఈ ముత్యాల దండలో మనకి ఎలా అయితే ముత్యాలు మాత్రమే కనిపిస్తాయి గానీ, వాటిని నిలిపి ఉండే ఆ దారం అనేది కనిపించదనమాట. ఆ దారం గనక తెగింది అంటే ఈ ముత్యాలన్నీ కూడా చెల్లాచెదురుగా పడిపోతాయి. ఆ దారం ఎవరు అంటే భగవంతుడు. ఈ ముత్యాలలాగా ఉన్నవి ఏంటి అంటే ఈ గ్రహాలు, ఈ బ్రహ్మాండాలు ఇవన్నీ కూడా ఆయన యొక్క శక్తి ద్వారానే నిలిచి ఉన్నాయి. ఆయనని ఆధారంగా చేసుకొని నిలిచి ఉన్నాయి అని ఇక్కడ మనకి చెప్తున్నారు. అంటే ఆధ్యాత్మిక లోకాలు కావచ్చు, భౌతిక లోకాలు కావచ్చు, వీటన్నింటికి కూడా భగవంతుడే ఆధారం. అతని శక్తి అన్నింటిలో ఉంటుంది. కానీ ఆయన కనిపించరు. మనకి ముత్యాల్లో గనక దారం కనిపించినట్లే ఆయన మనకి కనిపించరు. అంత మాత్రాన దారం లేదా అంటే దారం ఉంది. అలాగే భగవంతుడు లేరా అంటే భగవంతుడు కూడా ఉన్నారు. ఇదంతా కూడా భగవంతుని యొక్క శక్తి వల్లనే జరుగుతుంది. అలాగే అతనికి సమానమైన వాళ్ళు గాని, అతనికంటే అధికులు గాని లేరు అని కూడా ఇక్కడ చెప్తున్నారు. అందుకే ఇక్కడ నాకంటే శ్రేష్టమైన సత్యము ఇంకొకటి లేదు అని మనకి చెప్తున్నారు. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయోః ప్రణవః సర్వవేదేషు శబ్దఖే పౌరుషం నృషు. ఓ కుంతీపుత్రుడా, నేను నీటిలో రుచిని, సూర్యచంద్రులలో కాంతిని అయి ఉన్నాను. వేదాలలోని ఓంకారమును, ఆకాశంలో శబ్దం మరియు నరులలో వారి సామర్థ్యమును నేనే. ఓ కుంతిపుత్రుడా, మనం బాగా దాహంగా ఉన్నప్పుడు ఆ నీటిని గనక మనం టేస్ట్ చేస్తే చాలా అమృతంగా ఉంటుందన్నమాట. అలాంటి ఆ నీరు భగవంతుడే. అలాగే సూర్యచంద్రుల నుంచి వచ్చే కాంతి. మనకి సూర్యచంద్రులు లేకపోతే మన జీవితం అంతా కూడా ఏంటంటే అంధకారమే. కానీ వాళ్ళకి కూడా కాంతినిచ్చేది ఎవరు అంటే భగవంతుడు. అలాగే ఆ వేదాలలో ఓంకారం మనం ఏది తీసుకున్నా కూడా ఓంకారంతో స్టార్ట్ చేస్తూ ఉంటాం అన్నమాట. ఆ ఓంకారం కూడా సాక్షాత్తుగా కృష్ణుడే. అలాగే నరులలో ఉండే సామర్థ్యం అంటే ఇదంతా నా వల్లనే నేనే చేస్తున్నానని చెప్తూ ఉంటాం మనం. అది కూడా భగవంతుడి నుంచి వచ్చిందే. అలాగే ఇక్కడ ఆయన యొక్క విభూతులని కొన్ని ఇచ్చారు. రుచి, ఆ జలంలో ఉండే రుచి, సూర్యచంద్రుల్లో ఉండే వెలుగు, వైదిక మంత్రాల్లో ఉండే ఓంకారం, ఆకాశంలో ఉండే శబ్దము, మానవుల్లో ఉండే సామర్థ్యము, భూమి నుంచి వచ్చే సువాసన, అగ్నిలోని వేడిమి, జీవించే జీవులలో ఆ జీవనం అంటే ఆ చైతన్యం ఏదైతే ఉందో అది కూడా భగవంతుడు. తపస్సులలో ఆ తపస్సు అది కూడా భగవంతుడే. సమస్త ఆస్తిక్యములలో ఆదిబీజము, అలాగే బుద్ధిశాలులు వాళ్ళలో ఉండే బుద్ధి కూడా భగవంతుడు. శక్తిమంతులలో ఉండే పరాక్రమం అంటే వాళ్ళ యొక్క శక్తి కూడా ఆయనే. బలవంతులలో రజము మరియు కోరిక లేనిది అంటే బలవంతుల్లో ఆ బలం అంటే అలాగే వాళ్ళకి ఏంటంటే ఆ కోరికలు కూడా లేని దాని అటువంటి బలం అన్నమాట. అలాగే ధర్మసూత్రములకు విరుద్ధంగా లేని మైథున సుఖము. ధర్మసూత్రాలు అంటే మనకి ఏదైతే వివాహం అనే ధర్మం ఉంది, మనం ఒకరితోనే మన భాగస్వామితోనే ఈ మైథునం అనేది మైథునంలో ఉండాలి. అంతేగాని ఇవి వేరే వేరే అటువంటివి పెట్టుకోకూడదు. అంటే అసంగత్వంలో ఉండకూడదు. ఏ చైవ సాత్వికా భావ రాజసాస్తామసాశ్చయే మత్త ఏవేతి తాన్ విద్ధి నత్వహం తేషు తే మయి. జీవుల యొక్క సత్వగుణము, రజోగుణము, తమోగుణమునకు చెందిన భావాలన్నీ నా శక్తి వల్లనే కలిగాయని తెలుసుకొనుము. వాటిలో నేను లేను, నాలో అవి ఉన్నాయి. అంటే ఈ జీవులలో ఉండే ఈ సత్వగుణము, అలాగే రజోగుణము, మనకి ఇంతకు ముందు కూడా చెప్పుకున్నాము, తమోగుణము, ఈ కూడా మూడు కూడా ఏంటంటే మనల్ని కట్టి మొత్తం ఆడిస్తూ ఉంటాయి అన్నమాట. కాబట్టి ఈ భావాలని నా శక్తి వల్లనే కలిగాయని మనం తెలుసుకోవాలి. వాటిలో ఆయన లేరు, ఎందుకంటే ఆయన నిర్గుణుడు. ఆయనకి ఈ గుణాలేవి కూడా ఉండవు. ఆయన నుంచే ఈ గుణాలన్నీ మనకి ఈ భౌతిక ప్రకృతి ద్వారా వచ్చాయి. త్రిభిర్గుణమయైర్భావైః ఏభిః సర్వమిదం జగత్తు మోహితం నాభిజానాతి మామేభ్యః పరమవ్యయం. సత్వగుణము, రజోగుణము, తమోగుణము అనే మూడు గుణముల ద్వారా మోహితులు అయిన మొత్తం ప్రపంచం ఆ గుణములకు అతీతుడను నశింపులేని వాడును అయిన నన్ను తెలుసుకోలేకుంది.
అంటే కొన్నిసార్లు సత్వగుణం, కొన్నిసార్లు రజోగుణము, కొన్నిసార్లు మనం తమో గుణంలో ఉంటూ ఉంటాం. సత్వగుణంలో ఉన్నప్పుడు భగవంతుడి గురించి తెలుసుకోవాలనుకుంటాం. అదే రజోగుణంలో ఉన్నప్పుడు నేనే భగవంతుణ్ణి అని మనం భగవంతుడి పట్ల ఈర్ష్యతోటి ఉంటూ ఉంటాం అన్నమాట. అదే తమో గుణంలో ఉన్నప్పుడు మనకి మాయ కమ్మేసి ఉంటుంది. అందువల్ల భగవంతుడే లేడు అంటుంటాం. నేనే ఈశ్వరుడిని. కాబట్టి ఇలాంటి దురాలోచనలు వస్తూ ఉంటాయి కాబట్టి, ఈ గుణాల్లో చిక్కుకొని ఉన్న వాళ్ళు మనకి భగవంతుడు కనిపించడు అని వాళ్ళు ఒక నిర్ధారణకి వచ్చేస్తూ ఉంటారనమాట. दैवी हेषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते మాయామేతాం తరంతి తే. ప్రకృతి త్రిగుణ స్వరూపమైన ఈయన దైవమాయను దాటడం సామాన్యులకు సాధ్యపడదు. అయితే నన్నే ఆశ్రయించిన వాళ్ళు దానిని సులభంగా దాటగలుగుతారు. నా మాయను ఛేదించుకుని బయటకు రావడం అనేది చాలా కష్టం అనేది ఇక్కడ భగవంతుడు చెప్తున్నారు. ఇది భవసాగరం అన్నమాట. ఈ భవసాగరాన్ని ఈదుకు రావడం అనేది చాలా కష్టం. అంటే ఇది ఒక పెద్ద మహాసముద్రం కాబట్టి. అందుకే శ్రీరామచంద్రుడి గురించి ఒక కీర్తన కూడా ఉంది కదా! నా తరమ భవసాగర మీదను నలినదలేక్షణ రామ, ఏ తీరుగా నన్ను దయ చూపెదవో ఇలవంశోద్ధక రామ అని. ఈ భవసాగరం ఎవరి వల్ల దాటడం చాలా ఎవ్వరు కూడా దాటడం చాలా అసాధ్యం అన్నమాట. కానీ భగవంతుడు ఇక్కడ ఏం చెప్తున్నారు? ఎవరైతే మళ్ళీ భగవంతుడినే పూర్తిగా శరణాగతి పొందుతారో అలాంటి వారు మాత్రం అంటే మాయామేతాం తరంతితే, మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతితే. వాళ్ళు మాత్రం మళ్ళీ అంటే నన్నెవరైతే శరణు ఆశ్రయించి ఉంటారో వాళ్ళు మళ్ళీ దానిని సులభంగా దాటగలుగుతారు అని ఇక్కడ చెప్తున్నారు. అందుకే మనకి శ్రీమద్ భాగవతంలో చెప్తారు, సమాశ్రితాయే పద పల్లవ ప్లవం మహత్పదం పుణ్య యశోమురారే భవాంబుధిర్వత్స పదం పరం పదం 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 యద్విపదాం న తేషాం అని. అంటే ఆ విశ్వం అంతటి కూడా ఆశ్రయమైన వాడు, అలాగే మురారి అంటే ఆ మురా అనే అసురుణ్ణి వధించిన ఆ మురారి ఎవరైతే ఉన్నారో ఆ శ్రీకృష్ణ భగవానుడనే అతని యొక్క పాద పద్మ నౌకను గనక మనం ఆశ్రయించగలిగితే మనకున్న ఈ భవసాగరం అంటే ఈ పెద్ద సముద్రం అనేది ఒక దూడ, ఎంత దూడ కాలు గనక ఆ భూమి మీద ఇట్లా పెడితే ఎంత చిన్నగా గుంట పడుతుంది. అందులో ఉండే నీళ్లు అంత అంటే మనం చాలా ఈజీగా అసలు అది మనకి పెద్ద కష్టమే కాదనమాట. అంత చిన్నదైపోతుంది ఈ భవసాగరం అనేది, పెద్ద మహాసముద్రం అనేది. కాబట్టి దాన్ని అంత ఈజీగా ఎవరు భగవంతుణ్ణి ఆశ్రయించిన వాళ్ళు తనని అంత సులభంగా దాటగలుగుతారు అని మనకి చెప్తున్నారు. అందుకే ఇటువంటి ఎగ్జాంపుల్స్ మనకి భాగవతంలో చాలా చోట్ల వస్తాయి అన్నమాట. భగవంతుని నమ్ముకున్న వారికి ఎప్పుడూ కూడా ఆలస్యం కూడా చేయకుండా ఆయనే కాపాడుతుంటారు అని. కాబట్టి మనం గజేంద్ర మోక్షంలో చూస్తాం. గజేంద్రుడు ఎప్పుడైతే తన భార్య పిల్లలతో కలిసి కొంత అహంకారంతో అలా దాంట్లోకి నదిలోకి దిగినప్పుడు కూడా చాలా అంటే చాలా బలవంతుణ్ణి అనేటట్లుగా ఉంటారనమాట. ఆ చెరువులోకి వచ్చి జలకాలాడుతూ ఉంటారు. కానీ ఎప్పుడైతే ఒక మొసలి తన కాళ్ళను గనక పట్టుకుంది, ఇంకా పీడిస్తుంది అన్నప్పుడు ఆ బాధ అనేది తనకి వచ్చేస్తుంది. ఇంకా నాకు ఈ దేహత్యాగం అనేది తప్పదు అని అనుకుంటూ ఉంటుంది. అప్పటి వరకు నా శక్తి అసాధారణమైనదని అనుకున్న ఆ గజేంద్రుడు ఇంకా నన్ను కాపాడేవాడు శ్రీహరి ఒక్కడే అని ఆయన్ని స్తుతించడం మొదలు పెడతారనమాట. అప్పుడు భగవంతుడు కూడా ఎప్పుడైతే ఆ గజేంద్రుడి యొక్క ఆర్తిని విన్నారో వెంటనే ఆయన వచ్చేసి సులభంగా సుదర్శన చక్రంతో ఆ ముసలిని ఖండించి తన లోకానికి అంటే మోక్షం అనేది ఇస్తారు గజేంద్రుడికి. అలాగే ద్రౌపదీదేవి ఎప్పుడైతే తన యొక్క ఒక చెయ్యి అంటే ఒక చేత్తో ఆ వస్త్రాన్ని, ఒక చేత్తో తనని కాపాడుకోవడానికి కష్టపడుతూ ఉందో అంతవరకు కూడా ఏంటంటే తనని కాపాడుకోలేకపోయింది. కానీ ఎప్పుడైతే ఇంకా ఇది నా వల్ల కాదు, ఇంకా నన్ను భగవంతుడే అంటే కృష్ణుడే కాపాడాలి అనుకుందో తన 2 చేతులు కూడా వదిలిపెట్టేసి కృష్ణ అని అతన్ని వేడుకుందనమాట. వెంటనే భగవంతుడు తనకి ఆ వస్త్రాలు అనేది ఇచ్చి తనని అక్కడ కాపాడగలిగారు.
అలాగే సుధామ ఎప్పుడైతే వచ్చారో కృష్ణుని కలవడానికి, కేవలం తన ఆప్తమిత్రుడైన కృష్ణుని కలవడానికి వచ్చానని ద్వారపాలకులకి చెప్పగానే, ఆ ద్వారపాలకుడి యొక్క మాట కృష్ణుడు వినగానే తన యొక్క అంటే అతను చెప్పులను ధరించడం కానీ, లేకపోతే కిరీటం ఇటువంటివన్నీ ఏమీ చూసుకోకుండా వెంటనే సుధామని కలవడానికి వచ్చేస్తారనమాట. ఇటువంటివన్నీ కూడా మనం ఉదాహరణగా చూడొచ్చు. నమాం దుష్కృతినో మూఢాః ప్రపద్యంతే నరాధమాః మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రితాః. మహామూఢులు, మానవ అధములు, మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, రాక్షస స్వభావాలను ఆశ్రయించిన దుష్టులు నాకు శరణుజొచ్చరు. ఇక్కడ ఏమని చెప్తున్నారు? 4 రకాల వాళ్ళు భగవంతునికి శరణుజొచ్చరు. ఎవరంటే మహామూఢులు, అంటే వీళ్ళకేంటంటే తెలివి తక్కువ, ఎప్పటికీ కూడా భగవంతుణ్ణి చేరుకోలేని వాళ్ళుగా ఉంటారనమాట. ఒక రకంగా చెప్పాలంటే ఎగ్జాంపుల్గా మనకి ప్రభుపాదుల వారు ఒక గాడిదలాగా వివరిస్తూ ఉంటారు. గాడిద ఏంటంటే ఎంతో పని చేస్తుంది, ఎందుకంటే సాయంత్రం యజమాని గడ్డి పెడతాడు కాబట్టి. కొంచెం తన యొక్క తెలివి ఉపయోగిస్తే గడ్డి ఎక్కడ పడితే అక్కడ దానికి దొరుకుతుంది, తను తినొచ్చు. కానీ అంత తెలివి లేదు కాబట్టి చాలా చాలా పెద్ద పెద్ద బరువులు మోసుకుంటూ ఆ యజమాని కోసం కష్టపడుతూ ఉంటుంది అనమాట. అలాగే రెండవ వాళ్ళు మానవ అధములు అనమాట. వీళ్ళు నరులలో అధములు. వీళ్ళకి ఏంటంటే చాలా కోరికలు ఉంటాయి. వాళ్ళ యొక్క శరీరం గురించి ఎంతసేపు కూడా ఆలోచించుకుంటూ ఉంటారు. వారి పంచేంద్రియాలు, ఈ 5 ఇంద్రియాలని తృప్తిపరచడంలోనే వాళ్ళు ఎప్పుడూ కూడా శ్రమ పడుతూ ఉంటారనమాట. బాగా తిన్నామా, బాగా నిద్రపోయామా, ఈరోజు మనకి పూర్తయిందా, ఇలా అనుకునేవాళ్ళు. వాళ్ళకి భగవంతుని గురించిన ఆలోచన అనేది ఉండదు. ఉదాహరణకి ఏంటంటే రావణాసురుడు, అతనికి అహంకారం, గొప్ప శక్తివంతుణ్ణి అని అతను ఎవరిని కావాలంటే వాళ్ళని లొంగ తీసుకోగలను అనుకుంటూ ఉంటాడు. అందుకే సీతాదేవిని కూడా అపహరించుకుని తీసుకెళ్ళిపోతాడు అనమాట. అంతేకాకుండా మనం కూడా చెప్పుకున్నాం కదా, కైలాసానికి వెళ్ళి ఆ కైలాస పర్వతాన్ని తన లంకకి తీసుకెళ్దామని చూస్తాడు. కానీ శివుడు తన బొటన వేలుతో ఒకసారి అట్లా నొక్కగానే అతని యొక్క చేతులు కూడా బాగా నలిగిపోతాయి అన్నమాట. అలాగే తర్వాత మళ్ళీ అతని యొక్క ప్రార్థనకి మళ్ళీ బోలాశంకరుడు కాబట్టి శివుడు, నీకేం కావాలి కోరుకోమంటే, నాకు అందమైన స్త్రీ కావాలి అని అంటాడనమాట. నాకు భార్య కావాలి ఇట్లా చెప్తాడు. అప్పుడు శివుడు చెప్తారు, అంటే నా దృష్టిలో నా భార్య తప్ప, అంటే నా భార్య నాకు అందంగా ఉంటుంది అని చెప్తే, సరే నాకు ఇమ్మని చెప్తారనమాట. అప్పుడు పార్వతీదేవిని తీసుకుని మళ్ళీ వెళ్తూ ఉంటారు రావణాసురుడు. అప్పుడు ఆ దేవీ దేవతలు ప్లాన్ వేసి, నువ్వు తీసుకెళ్తున్న ఒక వృద్ధురాలను తీసుకుని వెళ్తున్నావు, నీకు తెలియట్లేదా అని ఆయన్ని కొంచెం మోహపరిచి మళ్ళీ ఆ పార్వతీదేవిని వదిలిపెట్టేలాగా చేస్తారనమాట. అంటే అతనికి ఏంటంటే అహంకారం మొత్తం నాకే కావాలనే ఈ కోరికలు ఇట్లా, కాబట్టి అతను నరాధముడు. ఎందుకంటే అతను మాత్రమే అన్ని సాధించగలను అని భ్రమలో ఉంటాడు. తర్వాత మాయ చేత జ్ఞానం, అంటే మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు. మాయ చేత ఏంటంటే ఆ జ్ఞానం అపహరించబడిన వాళ్ళు. మాయయాప కృత జ్ఞానం. వీరికి ఏంటంటే తెలివితేటలు ఉంటాయి, కానీ వారు అనవసరంగా వాదనాడుతూ ఉంటారు. భగవంతుడు ఎక్కడున్నాడు, ఉంటే కనిపించమని చెప్పని మాకు కనిపించట్లేదు కదా, కష్టాలు వచ్చినప్పుడు ఎక్కడ ఉంటాడు అని వీళ్ళు ఇట్లా వ్యతిరేకమైన క్వశ్చన్లు, వితండవాదం చేస్తూ ఉంటారంటారు కదా, ఇట్లా అన్నమాట. మనం ఏమైనా చేస్తే కదా మనకి కనిపించడానికి. ఇప్పుడు మనకి ఐఐటిలో ర్యాంక్ రావాలి అంటే మనం దానికి తగినట్లుగా శిక్షణ, అంటే మనం దానికి తగినట్లుగా మనం కూడా మన ప్రయత్నం చేస్తూ ఉండాలి, చదువుకోవాలి, అంత బాగా చదువుకోవాలి, మనకు అర్హత ఉండాలి. అలాగే భగవంతుడి దగ్గరికి మనం వెళ్ళాలంటే కూడా మనకి అర్హత అనేది ఉండాలి. ఉదాహరణకి ఇప్పుడు రామదాస్ ఉన్నారు, రామదాసు కనిపించారు కదా భగవంతుడు. అన్నమయ్య ఉన్నాడు, అన్నమయ్యకు కూడా భగవంతుడు కనిపించారు కదా, ఎందుకంటే వాళ్ళకి అర్హత ఉంది. కాబట్టి ఎవరికైతే అర్హత ఉందో వాళ్ళకి భగవంతుడు దర్శనం ఇస్తారు, వాళ్ళని ఎప్పుడు కూడా ఆదుకుంటూ ఉంటారు. కాబట్టి వీళ్ళకి ఏంటంటే బుద్ధి అనేది ఉండదు. లాస్ట్ వాళ్ళు ఆసురం భావం ఆశ్రితాహ, అంటే అసురీ భావం కలిగిన వాళ్ళు అనమాట. వీరికి దురహంకారం, భగవంతుడు లేడు, నేను ఏమైనా చేయగలను అనుకుని ఎప్పుడూ కూడా నెగిటివ్ ఆలోచనలో ఉంటూ ఉంటారు. కాబట్టి ఈ నలుగురు కూడా భగవంతునికి శరణుజొచ్చరు, మేమే గొప్ప అనుకుని ఉంటూ ఉంటారు, మాకు భగవంతుడు అవసరం లేదు అని కూడా అనుకుంటూ ఉంటారు. ఇక్కడ ముడాహ అంటే అతి మూర్ఖులు, గాడిద చాకరీ చేస్తూ ఉండేవాళ్ళు. నరాధమ అంటే మానవులు అధములు. వీళ్ళు మూడో వాళ్ళు ఏంటంటే మాయ చేత
వాళ్ళ యొక్క జ్ఞానం నశించిపోయి ఉంటుంది. మేధావులుగా చెప్తూ ఉంటారు. కాకపోతే ఆ మాయా ప్రభావం వల్ల ఏంటంటే వాళ్ళ జ్ఞానం నశిస్తుంది. ఈ సమాజంలో తప్పుదారి పట్టిన మేధావులు. ఆసురం అంటే వీళ్ళ యొక్క భావం ఆ ఆసురి లక్షణం చేత బంధింపబడి ఉంటుంది, అంటే మోహించబడి ఉంటుంది అనమాట. వీళ్ళు రాక్షస గుణాలు ఉన్నవాళ్ళు. ఇప్పుడు ఇక్కడేమో ఇందాకేమో నలుగురు అంటే భగవంతుడికి శరణు చొచ్చని వాళ్ళ గురించి చెప్పారు. ఇక్కడ ఏంటంటే భగవంతునికి ఎవరు శరణు చొచ్చుతారు అనే నలుగురు గురించి చెప్పబోతున్నారు. చతుర్విధ భజంతే మాం జనా సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురార్థార్థి జ్ఞాని చ భరతర్షభ. ఓ భరతవంశ శ్రేష్ఠుడా, ఆపదలో ఉన్నవాడు అంటే ఆర్తుడు, ఆత్మతత్వం తెలుసుకోవాలనుకునేవాడు అంటే జిజ్ఞాసువు, సిరి సంపదలు కోరేవాడు అంటే అర్థాన్ని అంటే ధనాన్ని కోరేవాడు, మరియు ఆత్మజ్ఞానం కలిగిన వాడు అను 4 రకాల పుణ్య పురుషులు నాకు భక్తి సేవ చేయటం ప్రారంభిస్తారు. మనం ఇందాకే చూసాము, కష్టాల్లో ఉన్న వాళ్ళంటే ద్రౌపదీదేవి, అలాగే గజేంద్రుడు. వీళ్ళు భగవంతునికి శరణు చూస్తారనమాట. నువ్వే మమ్మల్ని కాపాడాలి అన్నట్లుగా. కాబట్టి వాళ్ళు భగవంతునికి శరణు చూస్తారు. అలాగే అర్ధార్థి ధ్రువ మహారాజ్ అనమాట. ఈయన ఏంటంటే వాళ్ళ యొక్క సవతి తల్లి తన తండ్రి ఒడిలో కూర్చోవడానికి అంగీకరించదు. నువ్వు నా కుమారుడు కాదు, నా కుమారుడుగా పుట్టుంటే నువ్వు నీ తండ్రి ఒడిలో కూర్చునేవాడివి రాజసింహాసనం మీద, కానీ నీకు అంత అర్హత లేదు అని అవమానిస్తుంది అనమాట. అప్పుడు తను భగవంతుడి కోసం అడవులకు వెళ్ళడం, అక్కడ నారదుడు ఎదురయ్యి ఆయనకి ఒక మంత్రాన్ని, ఓం నమో భగవతే వాసుదేవాయ అనే మంత్రాన్ని ఉపదేశించడం, దాన్ని అతను గొప్పగా తపస్సు చేయడం, భగవంతుడు అతనికి ప్రత్యక్షమయ్యి దర్శనమిచ్చినప్పుడు అతను అంటారనమాట, నేను కోరుకున్నది ఎంత చిన్నది, గాజు ముక్కలను నేను కోరుకున్నాను. భగవంతుని యొక్క దర్శనం ముందు చూస్తే నేను కోరుకున్నది ఎంత చిన్న అల్పమైనది అని అతను అంటారనమాట. కానీ భగవంతుడు, నువ్వు రాజ్యపాలన చేసి తర్వాత నీకు ఇది మండలం కూడా ఇస్తాను, దాన్నే ధ్రువ మండలం. అది ఎప్పుడు కూడా నశించదు అనమాట, ప్రళయ కాలాలకు ముందు కూడా నశించదు. అంటే బ్రహ్మ యొక్క ఒక రోజుని కల్పమని చెప్తారు. అప్పుడు కూడా ఏంటంటే అది నశించదు అని ఆయన వర్ణిస్తారనమాట. అలా ధ్రువ మహారాజు రాజ్యం కోసం వచ్చి భగవంతుణ్ణి పొందగలిగారు. తర్వాత ఇంకా సుగ్రీవుడు కూడా ఏంటంటే ఆయనకి తన యొక్క రాజ్యం కావాలి, అలాగే తన భార్య కూడా. ఎందుకంటే వాలి తన భార్యను అపహరించడం అంటే ఆయన ఉన్న బలంతో విర్రవీగిపోతూ తమ్ముడిని కూడా చూడకుండా తమ్ముడి యొక్క భార్యని ఆయన అక్కడ బంధించేశారనమాట. కాబట్టి ఇక్కడ ఆర్తిలోనేమో వీళ్ళని చూడొచ్చు, అర్థార్థిలోనేమో వీళ్ళని ఉదాహరణగా మనం చూడొచ్చు. తర్వాత జ్ఞానాభిలాష అంటే ముందు చూద్దాము. జిజ్ఞాసులు అంటే ఆసక్తి గలవారు, అంటే భగవంతుణ్ణి తెలుసుకోవాలి అనే ఒక దృఢ నిశ్చయం పెట్టుకున్న వాళ్ళు. ఈ నైమిషారణ్యంలో ఋషులు వీళ్ళందరూ ఏంటంటే ముందు వాళ్ళు ఏదో యజ్ఞం చేద్దామని వస్తారనమాట. అంటే అక్కడ కూడా భగవంతుడి గురించి యజ్ఞాలు చేయడం, అలాగే ఇదంతా. తర్వాత ఎప్పుడైతే శుకదేవ గోస్వామి నుంచి పరీక్షిత్ మహారాజు చెప్తున్నప్పుడు సూత గోస్వామి వింటారనమాట. ఆ సూత గోస్వామి వాళ్ళకి అక్కడ కలిసినప్పుడు వాళ్ళు ఏంటంటే మళ్ళీ భగవంతుడి గురించి వినాలనుకుని అంత ఆసక్తితోటి భగవంతుడి గురించి చెప్పమని ఆ సూత గోస్వామిని చెప్పినప్పుడు వాళ్ళకి ఆ భాగవతం అనేది చెప్తారు. కాబట్టి ఎప్పుడు కూడా ఆసక్తితో వీళ్ళు వింటూ ఉంటారు. అలాగే మనం పరీక్షిత్ మహారాజుని కూడా చూడవచ్చు, ఆయన కూడా ఆ జిజ్ఞాసతోటి అక్కడ వింటూ ఉన్నారనమాట. అట్లాగే జ్ఞాన అభిలాష అంటే ప్రహ్లాద్ మహారాజు అనమాట. ప్రహ్లాద్ మహారాజు ఆల్రెడీ ఆయనకి నారదముని తల్లి కడుపులో ఉన్నప్పుడే ఆ జ్ఞానాన్ని అనేది బోధిస్తూ ఉంటారు. భగవంతుడికి మించి వేరే సత్యం ఏది లేదు అని. అలాగే ఇక్కడ శుకదేవ గోస్వామి కూడా ఏంటంటే ఎవరైనా తల్లి కడుపులో 9 లేదా 10 నెలలు ఉంటారు, కానీ ఆయన 12 సంవత్సరాల పాటు ఆ తల్లి గర్భంలోనే ఉండిపోతారు. ఎందుకు అంటే బయటికి వస్తే నన్ను మాయ కమ్మేస్తుంది,
నాకున్న ఇదంతా కూడా, ఈ జ్ఞానం అంతా కూడా నశించిపోతుంది అని ఆయన ఈ భౌతిక సాగరంలోకి, అంటే ఈ భౌతిక లోకంలోకి రావడానికి ఇష్టపడారనమాట. అప్పుడు వ్యాసదేవుల వారు చాలా బతిమలాడతారు, నువ్వు బయటికి రా అని పుత్ర అని చాలా సార్లు అడుగుతారనమాట. కానీ ఆయన అదే సమాధానం చెప్తారు. కానీ ఆ కృష్ణద్వైపాయన వ్యాసుల వారు వెళ్ళి మళ్ళీ కృష్ణ భగవానుడికి ఇట్లా చెప్తే, ఆయన వచ్చి నీకు ఒక వరం ఇస్తున్నాను సుఖదేవ గోస్వామి, ఎందుకంటే మీరు గొప్ప జ్ఞానులు, మీరు బయటికి వచ్చాక ఈ యొక్క ఈ ఈ భౌతికంగా ఉండే ఈ మోహము మిమ్మల్ని కమ్మేయదు, మీరు దీనిలో బంధింపబడరు, మీరు ఎప్పుడు కూడా జ్ఞానులుగానే ఉంటారు అని ఎప్పుడైతే ఆయనకి ఆ వరం ప్రసాదిస్తారో సరే అని అప్పుడు ఆయన బయటకు వస్తారనమాట. తర్వాత మళ్ళీ ఇక్కడ ఆ సుఖదేవ గోస్వాముల వారే పరీక్షిత్ మహారాజ్కి భాగవతం అనేది వివరిస్తున్నారు. ఆ భాగవతంలో మొత్తం కూడా మనకి భగవంతునికి సంబంధించిన, అలాగే భగవంతుని భక్తులకు సంబంధించిన కథలే ఉంటాయి అన్నీ కూడా. కాబట్టి అది అంత ఉత్తమమైనది. మనం కూడా ఏంటంటే ఈ భగవద్గీత అయిపోయిన తర్వాత భాగవతం క్లాసులు కూడా ఉంటాయి, అవి కూడా ఫ్రీగానే ఉంటాయి, మీరందరూ కూడా అందులో జాయిన్ అవ్వచ్చు. అలాగే శ్లోకాలు నేర్పించే క్లాసులు ఇలా చాలా ఉంటాయి, కాబట్టి మీరు వాటన్నిటికీ కూడా అటెండ్ అవ్వచ్చు. తేషాం జ్ఞాని నిత్యయుక్త ఏకభక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం అహం సచ మమ ప్రియః. ఈ నలుగురిలో నిత్యము భగవంతుణ్ణి భక్తితో భజించే ఆత్మజ్ఞాని అత్యుత్తముడు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని, నాకు అతను ఎంతో ప్రియమైన వాడు. ఇక్కడ ఏం చెప్తున్నారు, పైవారిలో కూడా అంటే ఆర్తో, అర్థార్థి, జిజ్ఞాసు, జ్ఞాని, వాళ్ళ నలుగురిలో కూడా మళ్ళీ జ్ఞాని అంటే చాలా నాకు చాలా అత్యుత్తముడు, అతను నాకు ప్రియమైన వాడు అని ఇక్కడ చెప్తున్నారు. ఎందుకంటే పరమాత్మ ఏంటి తెలుసుకుని భగవంతుని యొక్క భక్తి సేవలో నిమగ్నమై ఉంటాడు జ్ఞాని. నేను, నాది అనే అహంకారాన్ని అతను విడిచిపెడతాడు, ఎందుకంటే మొత్తం తెలుసుకుని ఉంటాడు కాబట్టి. అతనికి జ్ఞానం అనేది ఉంది కాబట్టి ఈ మోహాలలో అతను బంధించబడడు, కాబట్టి ఇతడు భగవంతుడికి ప్రియమైన వాడు. ఉదారా సర్వ ఏవైతే జ్ఞాని త్వాత్మైవ మే మతం ఆస్థిత సహియుక్తాత్మా మామే వానుత్తమాం గతిం. వీళ్ళంతా గొప్పవాళ్లే అయినప్పటికీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. ఎందువలనంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు. ఉదాహరణకి వేదవ్యాసుల వారు అనమాట. భగవంతుని ద్వారానే వచ్చిన ఆ వేదాలని రచించినా కూడా ఆయనకి తృప్తి అనేది కలగలేదు. ఉపనిషత్తులు, పురాణాలు ఇవన్నీ కూడా ఆయన రచించడం జరిగింది. కానీ ఎప్పుడైతే ఆయన ఇంకా నాకు ఏదో అసంతృప్తిగా ఉంది, నాకు ఇంకా ఏదో లోటుగా ఉంది అని నారదుల వారు కలిసినప్పుడు చెప్తే, అంటే నారదుల వారు వ్యాసదేవునికి గురువు అనమాట. అప్పుడు గురువుకి ఎలా అయితే ఆయన యొక్క బాధని వివరిస్తారో అప్పుడు నారదుల వారు చెప్తారు, నువ్వు ఇవన్నీ కూడా రచించావు కానీ భగవంతుని యొక్క లీలలని, గుణాలని, వీటన్నిటిని వివరించే గ్రంథం అనేది నువ్వు రచించలేదు, వాళ్ళ యొక్క భక్తుల గురించి కూడా. కాబట్టి నువ్వు భాగవతాన్ని రచించమని ఆయన ఉపదేశం చేస్తే అప్పుడు ఆయన ఈ యొక్క భాగవతాన్ని రచించారనమాట. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభః. అనేక జన్మలలో ఆచరించిన పుణ్యకర్మల ఫలితంగా జ్ఞాని చివరకు జగత్తు సర్వము వాసుదేవమయం అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. అందుకే ఇక్కడ వాసుదేవ సర్వమితి అని చెప్తున్నారనమాట. ఈ లోకంలో అలాంటి మహానుభావులు చాలా అరుదు, అదే సమహాత్మ సుదుర్లభ. అటువంటి మహాత్ముడు సుదుర్లభ అంటే చాలా దుర్లభంగా మనకి కనిపిస్తూ ఉంటారు, చాలా అరుదుగా. ఎవరు? బహునాం జన్మనామంతే జ్ఞానవాన్మాం ప్రపద్యతే, అంటే అనేక జన్మలలో ఆచరించిన వాళ్ళ యొక్క పుణ్యకర్మల ఫలితంగానే ఆ జ్ఞాని ఎవరైతే ఉన్నారో అతను చివరికి జగత్ అంతా కూడా వాసుదేవమయం అని తెలుసుకుంటాడు. అందుకే మనకి ఈ జయదేవ గోస్వామి కీర్తన రాస్తారనమాట. ఆయన ఏంటంటే ఒక తలనొప్పిగా ఉన్నప్పుడు వారి యొక్క శుద్ధ భక్తుల యొక్క ఆ చరణ ధూళి ఏదైతే ఉందో తన తలకి రాసుకోవాలి అని, అది నారదుడికి చెప్తే కృష్ణ భగవానుడు, నారదుడు, బ్రహ్మ వీళ్ళు ఏంటంటే ఫస్ట్
దాని గురించి మేము ఏం చేయాలి అని అడిగితే ఆయన మీ పాదధూళి ఇవ్వాలి అని అడుగుతారు. అప్పుడు వీళ్ళందరూ కూడా భయపడతారనమాట. మీకు మేము పాదధూళి గనక ఇస్తే మేము కొన్ని కల్పాల పాటు నరకం అనుభవిస్తాము. కాబట్టి అంత పని మేము చెయ్యలేము. అంత అంత తప్పు మేము చేయలేమని చెప్తారు. కానీ ఇదే విషయాన్ని మళ్ళీ గోపబాలురు అంటే గోపికలకి వాళ్ళకి చెప్పినప్పుడు వాళ్ళు వెంటనే మా కృష్ణుడికి తలనొప్పా కాబట్టి మేము ఎన్ని కల్పాల పాటు ఎన్ని యుగాల పాటు ఎక్కడ నరకాలు అనుభవించినా కానీ పర్లేదు, కానీ మా కృష్ణుడు చిన్న వాటికి కూడా ఆయన బాధపడకూడదు అని వెంటనే వాళ్ళ యొక్క ఆ పాద ధూళిని అనేది ఇస్తారనమాట. ఇది మనకి ఆయన జయదేవ్ గోస్వామి రచిస్తారు. అలాగే ప్రభుపాదుల వారు ఆయన కూడా ఏంటంటే ఎన్నో కష్టాలు వచ్చినా బాధపడకుండా కృష్ణుడే సర్వం అనుకుని ఆ 70 సంవత్సరాల వయసులో కూడా చాలా దేశాలు తిరుగుతారు, చాలా దేశాలు తిరిగారు, ప్రచారం చేశారు. ఎప్పుడు కూడా కృష్ణ చైతన్యంలోనే ఉండేవాళ్ళు, కృష్ణ మందిరాలు కట్టించారు, కృష్ణ చైతన్యం గురించే ఆలోచించేవాళ్ళు. అలాంటి వాళ్ళు కూడా చాలా అరుదుగా ఉంటారు. यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां శ్రద్ధాం తామేవ విదధామ్యహం. ఏ భక్తుడు ఏ దేవతామూర్తిని పూజించకోరుతున్నాడో అతనికి ఆ దేవతామూర్తి పట్ల అచంచలమైన శ్రద్ధ నేను కలుగజేస్తాను. యోయో యాం యాం తను భక్త అంటే ఎవరికి అలాగే శ్రద్ధయార్చితుమిచ్చతి, ఏ ఏ దేవతల పట్ల వారికి శ్రద్ధ అనేది ఉంటుందో అలాగే వారికి మళ్ళీ అటువంటి ఆ తస్యాచలాం శ్రద్ధాం తామేవ విదామ్యహం అంటే మళ్ళీ భగవంతుడే ఆ శ్రద్ధని వారికి ఆ దేవతామూర్తి పట్ల కలిగేలా చేస్తున్నాను. సతయా శ్రద్ధయా యుక్తః తస్యారాధనమీహతే లభతే చ తతః కామాన్ మయైవ విహితాన్ హితాన్. అలాంటి శ్రద్ధా విశ్వాసము కలిగి ఉన్న ఆ భక్తుడు ఆ దేవతనే పూజించును మరియు కోరుకున్న వాటిని పొందును. కానీ నిజానికి ఆ ప్రయోజనాలన్నీ కేవలము నా ద్వారానే ఇవ్వబడతాయి. అంటే పరమాత్మ రూపంలో ప్రతి ఒక్కరి హృదయంలో భగవంతుడు ఉన్నారు. ఎప్పుడైతే వాళ్ళు ఒక దేవతని పూజించాలి అని అనుకుంటారో వాళ్ళకి మళ్ళీ ఆ కోరికని తీర్చేది కూడా భగవంతుడే. అంటే ఆ దేవత పట్ల శ్రద్ధను కలిగించేది కూడా భగవంతుడే. ఆఖరికి ఆ దేవత ద్వారా వారికి ఏవైతే కోరికలు ఉన్నాయో వాటినన్నిటినీ తీర్చేది కూడా మళ్ళీ భగవంతుడే. అందుకే ఈ యొక్క అంటే మనకి అంటే ఈ చదువు రావాలనో లేకపోతే ధనం కావాలనో మనం ఎప్పుడైతే కోరుకుంటూ ఉంటామో మళ్ళీ అవన్నీ కూడా భగవంతుడి ద్వారానే మనకి లభిస్తూ ఉంటాయి. అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమేధసాం దేవాన్ దేవయజో యాంతి మద్భక్త యాంతి మామపి. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు, కానీ వారు ఇచ్చే ఫలాలు పరిమితం మరియు తాత్కాలికమైనవి. దేవతలను ఆరాధించేవారు దేవతల లోకానికి వెళ్తారు, కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకానికి చేరుకుంటారు. మనం ముఖ్యంగా భౌతికమైనవి, తాత్కాలికమైనవి ఇటువంటి కోరికలు కోరుతూ ఉంటాం. అంటే నాకు బలం కావాలి, చదువు కావాలి, లేకపోతే ఈ మైథున సుఖం కావాలి, ఇటువంటివన్నీ అంటే జాబ్ కావాలి, పిల్లలు కావాలి, ఇటువంటివన్నీ మనం కోరికలు కోరుకుంటూ ఉంటాం అన్నమాట. అవన్నీ కూడా భౌతికమైనవి, తాత్కాలికమైనవి. ఉదాహరణకి మనం మనకి ఈ జాబుల గురించి చండీ యాగాల గురించి చేస్తూ ఉంటారు, లేకపోతే నోములను, వ్రతాలను ఇటువంటివన్నీ చేస్తూ ఉంటారు. ఏదో ఒక కోరిక పెట్టుకుని చేసేవన్నీ కూడా ఇటువంటి అల్పబుద్ధి ఉన్న వాళ్ళు చేసే వాటిగా ఇక్కడ చెప్తున్నారు. ఎందుకంటే భగవంతుడికి ఏదైతే అవసరమో అంటే భగవంతుడికి ఏదైతే మనల్ని భగవంతుడికి ప్రేమను కలిగిస్తుందో అది కోరుకోవాలి, కానీ మిగతావన్నీ కూడా అల్పమైనవి, అవి తాత్కాలికమైనవి. ఎందుకంటే భగవంతుడు ఇచ్చేవి శాశ్వతమైనవి. ఇటువంటివి మనం కోరుకోవాలి ఏదైనా కోరుకున్నా కూడా. అలాగే ఆ దేవతలను ఆరాధించే వాళ్ళేమో దేవతల లోకాలకి వెళ్తారు, కానీ భగవంతుణ్ణి ఎవరైతే చేరుకోవాలంటే భగవంతుడితో ఎవరైతే ప్రేమతో భగవంతుడికి అన్ని సమర్పిస్తూ ఉంటారో వాళ్ళు మాత్రం భగవంతుని యొక్క లోకానికి చేరుకుంటారు. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మామ బుద్ధయః పరం భావమజానంతో మమావ్యయం అనుత్తమం.
నన్ను సంపూర్ణంగా తెలివిలేని జనులు నేను భగవంతుడు ఇంతకుముందు నిరాకారునిగా ఉండి హరే కృష్ణ సారీ నన్ను సంపూర్ణంగా తెలివిలేని జనులు నేను అంటే భగవంతుడు ఇంతకు ముందు నిరాకారునిగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందినానని తలుస్తారు. వారి అల్పజ్ఞానం కారణంగా నా ఉన్నత స్వభావం వారికి తెలియదు. ఇది నశించనిది మరియు మహోన్నతమైనది. చాలా మంది ఏమనుకుంటూ ఉంటారు, భగవంతుడు మనకి అంటే కనపడడు కాబట్టి అవ్యక్తం అనుకుంటూ ఉంటారు. ఎప్పుడు భగవంతుడి రూపంలోనే ఆయన ఉంటారనమాట. సచ్చిదానంద రూపం. ఈశ్వర పరమః కృష్ణ సచ్చిదానంద రూప విగ్రహ అని మనం తెలుసుకోవాలి. ఉదాహరణకు దుర్యోధనుడు, అతని ముందు అందరూ కూడా భగవంతుడిని తెలుసుకుని ప్రార్థిస్తున్నారు. కుంతీదేవి, అక్రూరుడు, భీష్ముడు, ద్రోణాచార్యుడు, ఇంకా విదురుడు, ఇలాంటి వారందరూ కూడా భగవంతుని తెలుసుకోగలిగారు. దేవాదేవుడని తెలుసుకున్నారు వాళ్ళు. అయినా కూడా దుర్యోధనుడు ఏంటంటే అతని తెలివి అంతంత మాత్రంగా ఉండడం వల్ల అతను అనుకుంటారు, నేను కృష్ణుణ్ణి బంధించవచ్చు, అతను కూడా సామాన్య మానవుడే, మనలాగా ఒక మానవుడే అని అనుకుని ఆయన్ని జైల్లో వేద్దాం అనుకుంటారనమాట. కానీ అతను పుట్టిందే కారాగృహంలో. అప్పుడే కంసుడి యొక్క సైన్యము ఆయన ఏం చేయలేకపోయింది. కానీ ఇప్పుడు ఈయన ఏదో చేయాలని అనుకుంటూ ఉంటాడు అన్నమాట దుర్యోధనుడు. కాబట్టి వాళ్ళు తెలుసుకోలేరు భగవంతుణ్ణి. వారి అల్పజ్ఞానం కారణంగా భగవంతునికి ఉన్న ఈ ఉన్నతమైన స్వభావం వాళ్ళకి తెలియదు. అతనిది ఏంటంటే అతని యొక్క అది నశించనిది, అలాగే మహోన్నతమైనది అతని స్వభావం. వేదాహం సమతీతాని వర్తమానాని చార్జున భవిష్యాని చ భూతాని మాం తు వేదన కశ్చన. ఓ అర్జున, దేవాది దేవునిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు. అయితే నేను ఏ ఒక్కడికి తెలియను. అంటే పరమాత్మ రూపంలో భగవంతునికి మొత్తం తెలుసు. వారి జన్మలు మొత్తం తెలుసు, వారి యొక్క కర్మల గురించి తెలుసు, వారు ఫ్యూచర్లో కూడా అంటే భవిష్యత్తులో కూడా ఎలా వస్తారో కూడా ఆయనకి తెలుసు అనమాట. ఎందుకంటే ఎప్పుడు కూడా పరమాత్మ రూపంలో సాక్షిభూతుడిగా ఉంటారు కాబట్టి. అలాగే ఎవరైతే భగవద్గీతను వింటూ భగవంతుడి గురించి అంటే జన్మ కర్మచ మే దివ్యం అని చెప్పారు కదా, ఇదంతా ఎవరైతే తెలుసుకోగలుగుతారో వాళ్ళు మాత్రం ఆయన్ని తెలుసుకోవచ్చు. ఇచ్ఛాద్వేష సముత్థేన ద్వంద్వ మోహేన భారత. ఇక్కడ 27వ శ్లోకం కూడా ఒకసారి చూద్దాం. ఇచ్ఛాద్వేష సముత్థేన ద్వంద్వ మోహేన భారత సర్వభూతాని సమ్మోహం సర్గే యాంతి పరంతప. ఓ భరతవంశీయుడా, శత్రువులను జయించిన వాడా, కోరిక ద్వేషము నుండి కలిగినట్టి ద్వంద్వాలచే మోహితులై జీవులందరూ భ్రాంతిలో జన్మిస్తున్నారు. అంటే కోరిక ఉండేవాడు పాడవుతాడు. కాబట్టి కోరికలని మనకి దగ్గరగా మనకి భగవద్గీతలో భగవానుడు చెప్పడం మొదలుపెట్టిన దగ్గర నుంచి ఆ యొక్క కోరికలను తగ్గించుకోమని, కోరికలు ఉన్నవాడు ఎప్పుడు కూడా వాటిలోనే పడి ఒకదాని తర్వాత ఒకటి అవి వస్తూనే ఉంటాయి కాబట్టి వాటిలో ఉండకూడదని చెప్తూనే ఉన్నారనమాట. కాబట్టి కోరిక, అలాగే ద్వేషం ఏంటంటే మనల్ని కాల్చేస్తూ ఉంటుంది. మనం ఎవరి మీద అయితే ద్వేషిస్తూ ఉన్నాం అంటే మనం ఎవరినైతే ద్వేషిస్తూ ఉన్నామో వాళ్ళని కూడా ఇబ్బంది పెడుతూ ఉంటుంది. కాబట్టి ఈ కోరిక ద్వేషము వీటి రెండింటిని కూడా వదిలిపెట్టాలి.
అటువంటి వాడు ఎవరైతే ఆ కోరిక ద్వేషంలో ఉన్నారో వాళ్ళు మోహితులై భ్రాంతిలో జన్మిస్తూ ఉంటారని కూడా చెప్తున్నారు. येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता భజంతే మాం దృఢవ్రతాః. పూర్వజన్మలోను ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించిన వ్యక్తులు వారి పాపాత్మకమైన చర్యలు పూర్తిగా నిర్మూలించబడి మాయ యొక్క ద్వంద్వత్వం నుండి విముక్తి పొందిన వ్యక్తులు నా సేవలో నిశ్చయంతో నిమగ్నమై ఉంటారు. అంటే ఎప్పుడైతే వాళ్ళ యొక్క పూర్వజన్మలోవి అలాగే ఈ ప్రస్తుత జన్మలో కూడా వాళ్ళ యొక్క ఏవైతే ఉన్నాయో అవన్నీ కూడా నాశనం అయిపోతాయి. ఎప్పుడు భక్తితో వ్యవహరించిన వ్యక్తులు అవన్నీ కూడా గత జన్మల్లో ఉన్నవన్నీ కూడా పూర్తిగా నిర్మూలించబడి ఈ మాయ యొక్క ద్వంద్వత్వం నుండి విముక్తి పొందిన వ్యక్తులు నా సేవలో నిశ్చయంగా ఉండగలుగుతారు. అంటే అందుకే ఇక్కడ చెప్తున్నారు భజంతే అని. ఎల్లప్పుడూ కూడా కృష్ణ భక్తులు ఎల్లప్పుడూ కూడా ఏంటంటే భగవంతుని యొక్క నామాన్ని భజిస్తూనే ఉంటారు, కీర్తనలు చేస్తూ ఉంటారు. భగవంతుణ్ణి ఎప్పుడు కూడా మర్చిపోరన్నమాట. ఎల్లప్పుడూ అంటే ప్రతి క్షణం కూడా భగవంతుడి యొక్క నామ జపంలోనూ నామ కీర్తనలోనూ ఇలా ఉంటూ ఉంటారు. సాధిభూతాధిదైవం మాం సాధి యజ్ఞం చ ఏ విదుః ప్రయాణకాలేపి చ మాం తే విధిర్యుక్త చేతసః. దేవాది దేవుడినైన నన్ను సమస్త జగత్తుకు దేవతలకు అన్ని యజ్ఞ పద్ధతుల యొక్క అధిపతిగా తెలుసుకుని నా పూర్తి భావనలో ఉన్నవారు మరణ సమయంలో నన్ను భగవంతునిగా తెలుసుకొని ఉంటారు. అంటే దేహం త్యాగం చేసే సమయంలో అంటే మరణ సమయంలో ఎవరైతే భగవంతుణ్ణి స్మరించగలరో అభ్యాసం ద్వారా జరుగుతుంది కాబట్టి అంటే ఎవరైతే భగవంతుణ్ణి అంతకాలంలో నారాయణ స్మృతిని చేయగలుగుతారో వాళ్ళకేంటంటే ముందు నుంచి సాధన ఉంటేనే అది సాధ్యమవుతుంది అనమాట. కాబట్టి ఇక్కడ ఉదాహరణగా మనం భీష్ముడి అంటే ఆయన అంపశయ మీద ఉన్నప్పుడు కూడా ఏంటంటే ఆ భగవంతుడి గురించే ఆయన విష్ణు సహస్రనామాన్ని పఠించడము, విష్ణు సహస్రనామాన్ని చెప్పడము, అలాగే భగవంతుడి ఎదురుగానే ఆయన ఆ అంపశయ మీద ఉన్నారనమాట. కాబట్టి ఆయన భగవంతుణ్ణి తెలుసుకోగలిగారు. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. అంటే ఇప్పుడు ఈ లాస్ట్ శ్లోకంలో చెప్పినట్లుగా ఏంటంటే అంతకాలంలో ఎవరైతే భగవంతుణ్ణి స్మరించగలరో వారి గురించి వచ్చే అధ్యాయంలో చెప్తారు. అంటే మనకి భీష్ముడు ఉదాహరణగా ఆయన అక్కడ ఉన్నారనమాట. ఆయన లాస్ట్ సమయంలో భగవంతుణ్ణి చూడగలిగారు, భగవంతుణ్ణి స్మరించగలిగారు, భగవంతుడి గురించి ఆ విష్ణు సహస్ర నామాలు అనేవి కూడా అక్కడ చెప్పడం జరిగింది. కాబట్టి ఆయన శుద్ధ భక్తుడిగానే అక్కడ మనకి వివరిస్తున్నారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృందకి జై. నమాచార్య శివ హరిదాస్ ఠాకూర్.